드라이기 하나 바꿨을 뿐인데 머릿결이 진짜 달라졌어요. 보통 드라이기는 바람 세기만 조절되잖아요. 근데 이건 온도랑 바람을 똑똑하게 맞춰줘서 머리카락이 덜 상해요. 손잡이 부분을 잡으면 작동하고 손을 떼면 바람이 자동으로 멈추니까 너무 편해요. 화면으로 상태가 바로 보이니까 내 머리에 맞게 세팅하는 게 진짜 편하더라고요. 특히 수분 이온이 나오니까 정전기도 덜하고 말릴수록 머릿결이 차분해져요. 솔직히 머리 말리는 시간이 케어 시간이 된 느낌? 드라이기 바꿀 때 진짜 신중했는데 후회 없어요. 영상 더보기란을 확인하세요.